가성비 냉장고는 이거 사세요. LG 오브제 냉장고. LG 냉장고 모델명 끝자리가 M이면 프리미엄 라인, T면 가성비 라인. M 모델은 글라스와 스테인리스 등 다양한 소재 선택 가능하지만 T 모델은 오직 메탈 소재로만 출시되어 M 모델은 400만원대, T 모델은 100만원 중후반대. 디자인은 오브제 특유의 모던함 그대로 유지하면서 마감 재질과 약간의 기능 차이가 있는데요. M 모델에는 UV 탈취 기능이나 접이식 선반이 포함되고 T 모델은 멀티 에어 플로우와 일반 고정 선반 등 냉장고 기본기에 충실. 하지만 가장 중요한 핵심은 냉장고 성능을 결정하는 심장, 즉 핵심 냉각 부품과 압축기는 두 모델 모두 완벽하게 동일해요. 따라서 화려한 마감재와 몇 가지 추가 기능에 연연하지 않는다면 100만원 중반대 T 모델이 최고의 가성비 선택. 최저가 구매 원하시면 영상에 제품 보기 눌러서 확인하세요.